กินของคาวแล้วกินของหวาน เฉาก๊วย เฉาก๊วย ลูกชิดก็ได้ ลูกจากก็ดี แล้วแต่จะเรียก อันนี้บักอึเสียม พี่น้อง บักอึเสียม บ้านข่อยคือเอาหลายใช่ปะ อันนี้แม่นหยังวะแพง มันเนาะ น่าสิเป็นมันเนาะ มันบ่พี่น้อง มัน อันนี้หยังนี่แพง อันนี้หยัง บ่ฮู้ กินไปหมดเลย ใส่กะทิครับ ใส่กะทิ กะทิก็ข้นดีจังพี่น้อง ใส่กะทิ ใส่กะทิแล้วใส่น้ำเสียม ใส่หลายเด้อ เป็นเบาหวานเด้ ข้อยบ่ใส่หลาย ข้อยใส่ส่ำนี้ล่ะ ใส่น้ำก้อน น้ำก้อน น้ำก้อน ในข้าวประชาชนเมืองลาวชอบกินน้ำก้อน ไป กินของหวาน ของหวานพี่น้อง ของหวาน ของหวานพุ้นนะ อื้อหือ ของหวาน ของหวาน เอาไป สุดยอด เอากินเนื้อย่างฮ้อนๆ เอาครับ มากินของหวานเนาะ ใส่น้ำแข็ง สดเอา สดเอา อันนี้คนตากล้อง เอาส่ำนี้นะ ข้อยตาลิโตนลูกข้อย มาเด้อพี่น้อง ร้านอิ่มพุง อยู่วังสะพุง อยู่ทางข้างของโรงแรมวังสะพุงอินวิว ปักหมุดว่าโรงแรมวังสะพุงอินวิว แล้วก็เข้ามาข้างใน แล้วก็จะเจอร้านอิ่มพุง ก็จะมีหมูกระทะ แล้วก็มีจิ้มจุ่มครับผม แบบนี้เด้อ มาเด้อพี่น้องเด้อ สวัสดีครับ สวัสดีครับ